마이크도 또 안 켰네. 죄송합니다. 아이, 나 참. 기껏 설명했는데. 꼬이는 날 이렇게 꼬이네요. 예. 자, 다시 설명을 해드리자면, 오늘 오후 방송 다 예정이 돼 있었어요. 근데 몸이 너무 확 가서 그런지, 병원에 다녀오자마자 뻗어버렸어요. 예, 그래서 일어난 게 3시에요. 3시부터 부랴부랴, 녹화가 아니라 방송을 시작을 했는데, 깜빡 잊고 녹화를 못했어요. 정신없어서. 예. 그리고 이제 3시에 시작해서 여기서 시작했죠. 예. 여기서 시작해서 80, 80, 그 다음에 50, 그 다음에 95 이렇게 세 개를 추가 진입했습니다. 예, 그래서 063에 청산한 거죠. 여기서. 예. 그렇게 마무리했어요. 참, 만족하는 건 없죠. 세상에 뭐 만족한 게 있겠습니까? 어쨌든 간에 녹화를 했었어야 되는데 녹화를 못 해드렸네요. 예, 죄송해서 어쨌든 인증 영상만 이렇게 찍겠습니다. 예. 자, 고생들 많이 하셨고요. 이번 주 고생들 많이 하셨고 다음 주에 즐거운 얼굴로 뵙도록 하겠습니다. 다음 주 목요일은 아마 오후 방송으로 진행이 될 거예요. 요즘 조금 컨디션이 별로 안 좋은데 그래도 나름대로 열심히 최선을 다하도록 하겠습니다. 자, 고생을 하셨고요. 월요일에 뵙겠습니다. 수고하셨습니다.